식사들 하셨습니까? 이제 바야흐로 찬바람 불고 낙엽도 이제 어지간히 떨어져 가죠. 단풍이 다 지고 이제 낙엽이 떨어지면은 이제 시골에서는 장작팔 때가 됐죠. 뒤에도 장작이 잔뜩 쌓여 있는데 오늘은 본격적으로 장작을 패기 전에 준비해야 될 사항, 엔진톱에 대해서 간단하게 말씀을 좀 드리겠습니다. 지금 제 앞에 엔진톱이 3가지가 있는데요. 주황색 2개 허스크바나 거는 40cc대입니다. 이거는 435라는 모델이고요. 이쪽 거는 340이라는 모델이죠. 340은 이제 프로라인에서 가장 이제 아래 막내 급이고요. 가운데는 뭐 이런 거 보셨는지 모르겠는데, 예, 홈라이트, 미국에 있는 홈라이트사 겁니다. LX30인데 요건 30cc대입니다. 요거는 제가 대학교 때 다닐 때 샀죠. 435는 시골 내려와 갖고 산 거기 때문에 12년도인가 아마 11년도인가 산 걸 겁니다. 이쪽 거는 340은 아는 분이 시골에 전원 생활을 하다가 다시 이제 도시로 돌아간다고 필요 없다고 그래 갖고 제가 중고로 10만원 주고 산 거예요. 이거 가지고 엄청나게 큰 미루나무를 해체 작업을 다 한 거죠. 엔진이나 뭐 그런 외형적인 거는 상태가 상당히 좋아요. 내부적인 상태는 상당히 좋은데 외형적으로는 제가 좀 험하게 써갖고 제 사용량이 좀 많기도 하고요. 지금은 뭐 이렇게 외형상으로는 상태가 이렇게 별로 좋아 보이지는 않습니다. 435 같은 경우에는 제가 한 10년 정도 사용을 했는데요. 사용 빈도가 435보다는 340이 좀 많아요. 왜 그러냐면 이게 배기량은 비슷한데요. 힘 차이가 좀 많이 나요. 뭐 한 30% 이상 힘 차이가 난다고 그럴까요? 근데 무게도 한 1kg 정도 더 무거운데 쓰다가 보면은 좀 더 큰 엔진톱을 원하는 경우가 좀 있거든요. 뭐 나무를 좀 큰 걸 빈다든가 아니면은 경질의 나무, 그러니까 보통 우리가 얘기하는 뭐 참나무나 이런 것들을 별 때는 배기량에 대한 갈등, 갈망, 마력수에 대한 갈망, 그런 것들이 좀 많죠. 시골도 사용하기에는 제가 보기에는 40cc에서 45cc 정도 되면은 충분할 것 같아요. 그 이상 정도 되면은 전문적으로 벌목을 하신다든가 아니면은 뭐 그쪽에 종사하시는 분들 외에는 이렇게 필요치를 않을 것 같아요. 왜 그러냐면 무게가 상당하거든요. 거의 5kg대 육박하기 때문에 요 2개는 4kg대입니다. 5kg대가 넘기 때문에 넘기도 하고요. 이게 1, 2kg 차이가 하루 종일 작업을 하다 보면은 굉장히 몸에 무리가 많이 가요. 제가 생각하기에는 뭐 한 45cc, 40cc 이 정도가 가정에서 사용하기에는 아마 화목을 절단할 때는 딱 좋지 않을까 그렇게 생각을 하고요. 이거 같은 경우는 옛날에 돌아가신 할아버지가 사주신 건데 정말 오래 썼죠. 현역에서 한 20년, 한 30년 가까이를 사용을 했었는데 지금 이게 지금 이그니션 코일이 죽었습니다. 그래갖고 구하지를 못해서 본사에까지 제가 이메일로 연락을 해봤는데 구할 수가 없다고 그래서, 왜 그러냐면 이 홈라이트라는 회사가 적은 회사는 아닌데요. 부속이 없어서 지금 비슷한 걸 찾고 있습니다. 찾고는 있는데 아마 이것도 지금 엔진 상태라든가 그런 것들은 상당히 괜찮은 것 같아요. 그래서 이그니션 코일만 교체를 하면은 충분히 아마 사용할 수 있지 않을까 싶은 생각이 좀 들어서 지금 보관을 하고 있는 상태인데요. 여러분들 보시기에도 10년 이상 사용하시면은 대부분 많이 망가지거든요. 망가지고 더러워지고. 그런데 그나마 조금 외형적으로나마 깨끗한 거를 유지할 수 있는 비결은 뭐냐면은 사용하고 나서 그때그때 청소를 해주는 거예요. 청소해서 보관을 하고 또 정비도 주기적으로 하고요. 그렇기 때문에 10년 이상 사용해도 크게 문제는 없고요. 여러분들이 이제 엔진톱을 선택하는 데 있어서 잘 고민하는 게 어떤 제품을 선택할 것인가에 대한 고민을 많이 하시는데, 전에도 말씀드렸듯이 배기량은 한 40에서 45cc 정도 되면 충분할 거라고 말씀드렸고, 두 번째는 메이커를 어디를 선택하느냐에 따라서 조금 갈리긴 하는데요. 뭐 메이커들 굉장히 많죠. 지금 현재로서는 허스크바나가 아마 가장 메이커 라인업이 좋을 겁니다. 왜냐면 허스크바나나 스레드 존스나 아니면은 몇 가지 회사가 통합이 돼서 지금 이 회사로 통합이 됐죠. 통합이 돼서 허스크바나가 라인업이 가장 좋고요. 국내에서 또 허스크바나를 가장 많이 사용합니다. 왜 그러냐면은
허스크바나가 RPM이 조금 높고 그리고 서비스 라인이 좀 괜찮은 회사에서 서비스를 잘 해주고 있기 때문에 이쪽을 많이 사용하는 것 같고요. 그 이외에 이제 스틸이라는 회사를 많이 사용하는데, 스틸이 단점이 내구성도 좋고 다 좋은데 RPM이 조금 낮아요. 그러니까 이걸 뜯어보면은 허스크바나는 피스톤에 피스톤 링이 하나인데 스틸은 피스톤 링이 두 개입니다. 그래서 스틸 거는 RPM이 좀 낮아도 토크가 세기 때문에 충분히 이용할 만한 가치가 있기는 한데, 문제는 뭐냐면 소모품료가 좀 비싸요. 톱날이라든가 아니면 톱바 뭐 이런 부수 자재들이 조금 허스크바나보다는 보급이 덜 돼 있어서 그런지 몰라도 약간 더 가격이 높습니다. 그럼 감안하면은 허스크바나나 스틸이나 결정을 하시는 것도 괜찮고요. 존스레드 같은 경우에는 허스크바나하고 내용물은 똑같아요. 똑같고 껍데기만 다르거든요. 근데 가격이 조금 더 낮아요. 네, 생산지는 정확하게 모르겠는데 허스크바나 같은 경우, 이거 같은 경우는 미국 생산입니다. 435 같은 경우는 미국 생산인데 340 같은 경우는 스웨덴 생산이에요. 스웨덴 생산품이 훨씬 더 좋습니다. 왜냐하면 실린더라든가 아니면 아래에 있는 부속들이 훨씬 더 좋은 게 들어가 있어요. 특히 캐브레타 같은 게, 이건 아마 제가 알기로는 웰복계에 들어간 것 같아요. 요거는 좀 낮은 급의 그 웰복 회사가 아닌 다른 게 들어가 있어요. 카브라타가 좋은 게 들어가면은 그만큼 잔고장이 적어요. 뭐 거의 엔진톱이나 이런 그 투사이클 엔진들의 가장 큰 고장의 하나 원인이 카브라타기 때문에, 카브라타가 좋은 게 들어갈수록 고장 확률이 적기 때문에 좋은 걸 사시는 게 좋습니다. 그리고 그 외에 이제 막 중국산 제품들이 많이 있는데요. 뭐 미국 시장에서도 중국산 제품들이 그렇게 아주 나쁜 평가를 받지는 않습니다. 그냥 쓸만하다, 가격대 대비 괜찮다, 뭐 그런 제품들도 있고요. 실제적으로 중국산이 전 세계 그 판매량의 상당 부분을 좀 차지하고 있고, 현재로서는 스틸이 가장 앞서고요. 그 다음에 허스크바나, 중국산 메이커들이 이제 여러 가지 포진되어 있는데, 그 중에서 좋은 건 또 괜찮다고 그러는데 나쁜 건 또 굉장히 안 좋은 평가들을 많이 받습니다. 그래서 좀 메이커 있는 거를 사용하시는 게 여러분들도 아마 고장 수지를 예방하는데 좋을 것 같고요. 사전에 먼저 준비해야 될 것들은, 이거는 제가 작년에 시동을 가을까지 사용을 하고요. 겨울까지 사용을 하고 그 이후로 시동을 한 번도 안 걸었거든요. 한번 시동을 한번 걸어서 준비를 한번 해보도록 하겠습니다. 이거는 이런 공구가, 렌치 공구가 필요 없이 손으로 제거할 수 있게끔 장치가 돼 있어서 되게 편하긴 한데요. 이게 단점이 뭐냐면은 사용하다 보면 슬슬 풀려갖고 그 엔진톱 그 톱날 유격이 좀 늘어나는 그런 단점이 좀 있어요. 그게 뭐 구조는 다 똑같습니다. 작년에 청소를 해서 제가 보관을 했던 거기 때문에 뭐 이 상태로 지금 날도 지금 다 간격도 맞춰놨고요. 그리고 캐브라타 청소도 제가 해놨었습니다. 그래서 시동만 걸으면 바로 사용이 가능한데, 사용하기 전에 여러분들이 체인 톱날이라든가 그런 것도 전체적으로 좀 한번 손을 봐주셔야 됩니다. 오일도 좀 발라주시고요. 그리고 연료는 지금 한 방울도 없는 상태이기 때문에 연료 지금 조금만 해볼게요. 자, 오일은 뭐 저번에도 몇 번 제가 말씀을 드렸다시피 투사이클 프리미엄급 오일을 사용했고요. 그리고 앞에 이제 체인 오일 같은 경우에는 허스크바나에서 나오는 체인 오일이 따로 있습니다. 이게 되게 웃긴 게 식물성 오일이라고 그러는데, 엔진 오일하고 얘 가격이 똑같아요. 1리터인데 이게 소모량은 엔진 오일을 2번 교환을 하면은, 2번 보충을 하면은 체인 오일을 한 번 정도 보충하게끔 세팅이 다 돼 있거든요. 엔진톱 어떤 거나 다 똑같습니다. 거의 비슷하게 세팅이 되어 있는데 가격이 똑같아요. 그래서 이거를 처음에 저도 모르고 샀었는데, 사서 쓸 이유가 전혀 없는 것 같더라고요. 왜 그러냐면은 농도가 엔진 오일하고 거의 비슷해요. 그래서 저 같은 경우에는 개인적으로 그냥 엔진 오일을 샀습니다. 벌크 엔진 오일 뭐 4리터 6리터짜리 뭐 한 통에 10,000원 안쪽이거든요. 근데 이건 1리터에 7,000원, 6,000원 그렇게 하는데, 예전에 10,000원씩 했죠. 그거 4리터 사면은 1년 거의 내내 씁니다.
그러니까 그런 오일 사 쓰시면 되고요. 또 한 가지, 체인톱을, 이 엔진톱을 많이 사용하시는 분들 중에 간혹 폐 엔진 오일, 그러니까 자동차나 아니면은 그 뭐 다른 데서 사용하던 엔진 오일을 철가루만, 쇳가루가 이게 엔진에 포함되어 있으니까 그 쇳가루만 가라앉혀서 사용하는 경우가 있어요. 그런 경우가 꽤 많습니다. 그런 엔진톱 보면은 딱 보면 표가 나는 게, 뭐가 표가 나냐면은 엔진톱이 새카매요. 왜 그러냐면 오일이 새카마다 보니까 그 체인 오일에, 체인에 계속 배출이 되다 보니까 바깥으로 튀어갖고 기계톱 자체가 새카매져요. 그러니까 막말로 꼬라지가 안 되는 거죠. 뭐 많이 사용하시는 분들 같은 경우는 거의 뭐 1년이면 거의 드럼 단위로 사용하기 때문에 가격적인 부담 때문에 그렇게 사용하시는 건 뭐 이해를 하더라도, 여러분들은 가급적이면 기계 오래 사용해야 되잖아요. 그러면 깨끗하게 그냥 이런 거 사 쓰셔도 되고, 아니면 엔진 오일 뭐 10W40이나 아니면 0W40 같은 거, 30 뭐 이런 거 그냥 사용해도 충분히 문제 없습니다. 오히려 제가 봐서는 전용 오일보다는 엔진 오일이 훨씬 더 성능이 좋을 것 같아요. 개인적인 생각입니다. 그래서 시동을 한번 걸어 보겠습니다. 오일 펌핑을 좀 해주고요. 처음에는 잘 안 올라와요. 꽤 오랜 기간 펌핑을 해야지 좀 올라옵니다. 10번 이상 하시는 게 좋아요. 10번 이상 펌핑을 하시는 게 좋고요. 그리고 초크를 한번 당겨 주시고요. 카브라타 청소를 해야 될 모양입니다. 기화기는 좋은 거 써야 돼요. 카브라타를 좋은 거 써야지. 이쪽 340은 카브라타를 여태까지 수리를 한 번도 안 했거든요. 근데 얘는 지금 2번 했어요. 다이어프램을 2번을 교체했는데도 계속 사용을 하면 괜찮은데, 사용을 하지 않을 경우에는 시동이 안 걸리는 사태가 가끔 있습니다. 작년 가을에 쓰고서 거의 안 썼기 때문에 1년 만에 시동을 처음 거는 거라서 더더욱 그래요. 촬영한다고 한 방에 걸어보려고 펌프질을 너무 많이 했더니 플러그가 젖었어요. 그래서 지금 가서 불어갖고 왔거든요. 지금은 간만에 시동을 걸어서 RPM도 낮고 지금 매연도 지금 나오고 있는데요. 한참 안정시키면은 매연도 안 나오고 RPM도 높아집니다. 그러니까 따로 RPM을 건드릴 필요는 없습니다. RPM도 많이 올라왔고 확실히 매연이 안 나오죠. 한 5분 정도만 예열해도 매연은 안 나와요. 처음에 한 시동 걸고 한 1, 2분 정도는 매연이 나오다가 그때만 안 나오니까 너무 걱정하지 마시고요. 이렇게 오늘은 엔진톱 시동 걸기 한번 시도를 해봤습니다. 이거 연출하려니까 이것도 힘드네요. 봐주셔서 감사합니다.